హాయ్ హలో నమస్తే. నేను మీ లివింగ్ స్టోన్ రైడర్. ఈరోజు అయితే మనం మంచి కిక్ ఉన్న ప్లేసు ఆ కిక్ ఉన్న ప్లేస్కి అయితే మీ అందరినీ తీసుకెళ్ళిపోతున్నాను. ఈరోజు నా కళ్ళతో మీకు చూపిస్తా మాంజీ అందాన్ని. అదే మన చిట్టెంపాడు వాటర్ ఫాల్స్. ఇక్కడ నుంచి బొర్ర కేవ్స్ రైట్కి వెళ్తే బొర్ర కేవ్స్ వెళ్తాం. సో అలా వెళ్ళకుండా లెఫ్ట్ టర్న్ తీసుకుంటే టువర్డ్స్ సర్కిల్ దారిలో ఒక బోట్ ఉంటుంది, చిట్టెంపాడు వాటర్ ఫాల్స్ బోట్ అని. సో వాటర్ ఫాల్స్ బోట్ నుంచి లెఫ్ట్కి అయితే మనం దిగాల్సి ఉంటుంది. కరెక్ట్గా ఒక 300 మీటర్స్లో టోల్ గేట్ ఉంటుంది. టోల్ గేట్ దగ్గర పర్ హెడ్ 30 రూపీస్ తీసుకోవాలి. కంపల్సరీ మీరైతే టికెట్ తీసుకోండి. టికెట్ తీసుకొని వెళ్తేనే బెటర్. ఎందుకంటే వాళ్ళు మేము వెళ్ళినప్పుడు చూసాం ఇది ఎంత అభివృద్ధి చేస్తున్నారని. వాళ్ళకి ఆ 30 రూపీస్తోనే వాళ్ళు ఏంటంటే ఎంతమంది వస్తే అన్ని డబ్బులు కలెక్ట్ చేసి ఇక్కడ ఉన్న రోడ్ని మన కోసం బాగు చేయడానికి మాత్రం వాళ్ళు చేస్తున్నారు. అన్నిటి దగ్గర కూడా పార్కింగ్ మాత్రం ఉంటుంది. కానీ ఇక్కడ పర్సన్స్కి మనీ అయితే పెట్టారు. ఎందుకంటే కేవలం ఇదిగో మీరు చూస్తున్నారు కదా, ఇవన్నిటిని బాగు చేసి కొంచెం రోడ్ని వైల్డ్గా చేయడానికి. మేడలు దూకావు. మనం ఏదైతే కనిపిస్తుందో అదే చిట్టెంపాడు వాటర్ ఫాల్స్. ఇక్కడ నుంచి నడిచెళ్తూ ఉంటది. కింద దారి చూసారా, కిందన అలాగా కిందకి వెళ్ళి ఎదిగో ఇలాగ ఈ రోడ్లోని చల్లాలి. కానీ వెళ్ళొచ్చు, చాలా బాగానే ఉంది. అంత మరీ అంత దారుణంగా అయితే లేదు. కానీ ఎంజాయ్ చేస్తే వెళ్ళి ఫ్రెండ్స్తో వెళ్తే దాని కిక్కే వేరే లెవెల్లో ఉంటుంది. ఒక్కసారి మీ ఫ్రెండ్స్తో వచ్చి చూడండి, చాలా అంటే చాలా బాగుంటుంది. ట్రెక్ అక్కడ నుంచి చూస్తే చాలా దగ్గరలా కనిపిస్తుంది, కానీ ఇలా వెళ్తుంటే మాత్రం ఆ ఓడేటి మీరు ఫీల్ చేసుకోండి. శీతాకాలం టెండ అనేది అది మొన్న ట్రెక్ లో చూపించాను కదా, రాయమైన రాయి రాయమైన రాయి రాయమైన రాయి. ఇక్కడ కూడా రాయమైన రాయి వేసే కట్టారు. మన సొంతం పొట్లు అయితే ట్రెక్ చాలా బాగుంది. ఇక్కడ వరకు వచ్చి తడకపోతే మాత్రం వేస్ట్. ఏం పర్వాలేదు, మీకు బోర్ కొడుతుంది అనుకుంటే దగ్గరికి వస్తాం, మీకు మిగతా చూపిస్తాను. నేను కనిపించకపోతే బాగోదని చెప్పేసి కనిపించాను అనుకో. జంగిల్ రూట్ చాలా బాగుంది. నేను వీడియోస్ చేసినప్పుడల్లా మా అన్వేష్ అన్నీ గుర్తొస్తాడు. ఏటో పాపం ఆ నత్తి మాటలన్నీ ఆడతాడు. కంటెంట్ బాగుంటుందిలే అన్వేష్ అన్నది. మందైతేనే కొంచెం అటు ఇటుగా ఉంటుంది. కానీ ట్రిక్ ఒకటి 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 అలాగ ఒకదాని మీద ఒకటి ఒకదాని మీద ఒకటి ఒకదాని మీద ఒకటి అలాగే ఇది ట్రెక్ చాలా బాగుంది. ఇదిగో ట్రెక్ చాలా బాగుంది, కానీ మోకాలు పట్టేస్తున్నాయి, జాగ్రత్త చూసుకోండి. ఎవరైనా రావాలనుకుంటే మాత్రం చాలా జాగ్రత్తగా రావాలి. ఓకే, ఫెసిలిటీస్ కూడా పెట్టారు. ఐ మీన్ జలపాతంలోకి వెళ్ళొచ్చాక వాళ్ళు ఏం డ్రెస్సింగ్ చేసుకోవాలనుకుంటే ఇందులో చేసుకోవచ్చు అనమాట. ఇది చాలా ఫెసిలిటీస్ ఉన్నాయి ఇక్కడ. అయినా ట్రెక్కే మామూలు లేదు ట్రెక్. సో ఎప్పుడెప్పుడు మీరు ఎదురు చూస్తుందంట. హాయ్ హాయ్ నువ్వు చెప్పు, హాయ్ చెప్పవా, హాయ్ చెప్పవా, సిగ్గుపడుతున్నావు నువ్వు, హాయ్ చెప్పవా. ఏం పేరు నీ పేరు? స్నేహ. నీ పేరు? అనుష. సో ఫైనల్గా అయితే ఇందులోకి మరి ఎంటర్ అవబోతున్నాడు. టైగర్ ఎంటర్ అవుతుంది. టైగర్, లివింగ్ స్టోన్ టైగర్ ఎంటర్ అవుతుంది. వీళ్ళు చూడండి, అసలు చాలా వెరైటీ పడుకున్నారు. అది డేంజరస్. దాని మీద వీళ్ళు ముగ్గురు చేపలు పడుకున్నారు ఒకే యాంగిల్లో. గ్రేట్ అసలు. వీళ్ళు ఎందుకు పడుకుని ఉన్నారు కూడా తెలీదు, భలే ఉన్నారు. అరే ఎందురా పడుకున్నారు మీరు? ఎందుకు పడుకున్నారు? ఊరికనే మంచి సంతోషం. భలే ఉన్నాడు వీడు. అరే ఏం పేర్రా? ప్రవీణ్ కుమార్. బా
ఈడు అయిపోయా, ఈడు కాకుండా ఇంకో ముగ్గురు ఇంకే. హాయ్రా, ఏం పేరు? నీ పేర్రా? ఇవే కొంచెం కష్టంగా ఉన్నాయి స్టెప్స్. సో ఈ స్టెప్స్ అన్ని బాగా చేశారు కదా, దీనికోసం అనుకుంటా. వాళ్ళు పడిన కష్టానికి మరి డబ్బులు ఎవరు ఇవ్వరు కదా, ఇదంతా కనిపెట్టి దీనికోసం వాళ్ళు అక్కడ టోల్ గేట్ దగ్గర మనీ అనేది అడుగుతున్నారు అనమాట. ఇదే నేను మీకు చూపించాలనుకున్న ప్లేసు. బాగుందని అయితే నేను నమ్ముతున్నాను. మీరు కూడా మీ ఫ్రెండ్స్తో వచ్చి దీన్ని విజిట్ చేస్తేనే అది ఇంకా ఆ ప్లేస్ అన్నది పాపులర్ అవ్వడం జరుగుతుంది. ఫ్రెండ్స్ రండి, చూడండి, ప్లేస్ని పాపులర్ చేయండి. అలాగే నా వీడియోకి లైక్ కొట్టండి, షేర్ చేయండి, కామెంట్ చేయండి, మర్చిపోకండి అయితే సబ్స్క్రైబ్ అయితే చేయండి.